子貢曰：夫子之文章，可得而聞也；夫子之言，勝與天道，不可得而聞也。子路有聞，未之能行，惟恐有聞。子貢問曰：孔文子何以謂之文也？子曰：敏而好學，不恥下問，是以謂之文也。子謂子產：有君子之道四言，其行己也恭，其事上也敬，其養民也惠，其使民也義。子曰：晏平仲善與人交，久而敬之。子貢曰：夫子之文章，可得而聞也；夫子之言，勝與天道，不可得而聞也。子路有聞，未之能行，惟恐有聞。子貢問曰：孔文子何以謂之文也？子曰：敏而好學，不恥下問，是以謂之文也。子謂子產：有君子之道四言，其行己也恭，其事上也敬，其養民也惠，其使民也義。子曰：晏平仲善與人交，久而敬之。子貢曰：夫子之文章，可得而聞也；夫子之言，勝與天道，不可得而聞也。子路有聞，未之能行，惟恐有聞。子貢問曰：孔文子何以謂之文也？子曰：敏而好學，不恥下問，是以謂之文也。子謂子產：有君子之道四言，其行己也恭，其事上也敬，其養民也惠，其使民也義。子曰：晏平仲善與人交，久而敬之。子貢曰：夫子之文章，可得而聞也；夫子之言，勝與天道，不可得而聞也。子路有聞，未之能行，惟恐有聞。子貢問曰：孔文子何以謂之文也？子曰：敏而好學，不恥下問，是以謂之文也。子謂子產：有君子之道四言，其行己也恭，其事上也敬，其養民也惠，其使民也義。子曰：晏平仲善與人交，久而敬之。子貢曰：夫子之文章，可得而聞也；夫子之言，勝與天道，不可得而聞也。子路有聞，未之能行，惟恐有聞。子貢問曰：孔文子何以謂之文也？子曰：敏而好學，不恥下問，是以謂之文也。子謂子產：有君子之道四言，其行己也恭，其事上也敬，其養民也惠，其使民也義。子曰：晏平仲善與人交，久而敬之。子貢曰：夫子之文章，可得而聞也；夫子之言，勝與天道，不可得而聞也。子路有聞，未之能行，惟恐有聞。子貢問曰：孔文子何以謂之文也？子曰：敏而好學，不恥下問，是以謂之文也。子謂子產：有君子之道四言，其行己也恭，其事上也敬，其養民也惠，其使民也義。子曰：晏平仲善與人交，久而敬之。子貢曰：夫子之文章，可得而聞也；夫子之言，勝與天道，不可得而聞也。子路有聞，未之能行，惟恐有聞。子貢問曰：孔文子何以謂之文也？子曰：敏而好學，不恥下問，是以謂之文也。子謂子產：有君子之道四言，其行己也恭，其事上也敬，其養民也惠，其使民也義。子曰：晏平仲善與人交，
久而敬之。子貢曰：夫子之文章，可得而聞也。夫子之言，勝於天道，不可得而聞也。子路有聞，未之能行，惟恐有聞。子貢問曰：孔文子何以謂之文也？子曰：敏而好學，不恥下問，是以謂之文也。子謂子產：有君子之道四言，其行己也恭，其事上也敬，其養民也惠，其使民也義。子曰：晏平仲善與人交，久而敬之。子貢曰：夫子之文章，可得而聞也。夫子之言，勝於天道，不可得而聞也。子路有聞，未之能行，惟恐有聞。子貢問曰：孔文子何以謂之文也？子曰：敏而好學，不恥下問，是以謂之文也。子謂子產：有君子之道四言，其行己也恭，其事上也敬，其養民也惠，其使民也義。子曰：晏平仲善與人交，久而敬之。子貢曰：夫子之文章，可得而聞也。夫子之言，勝於天道，不可得而聞也。子路有聞，未之能行，惟恐有聞。子貢問曰：孔文子何以謂之文也？子曰：敏而好學，不恥下問，是以謂之文也。子謂子產：有君子之道四言，其行己也恭，其事上也敬，其養民也惠，其使民也義。子曰：晏平仲善與人交，久而敬之。子曰：莊文仲居塞，山節藻梲，何如其志也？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 子曰：
莊文仲居塞，山節早絕，何如其志也？子曰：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 莊文仲居塞，山節早絕，何如其志也？子張問曰：令尹子文三事為令尹，無喜色，三已之，無惋色。舊令尹之政，必以告新令尹，何如？子張問曰：令尹子文三事為令尹，無喜色，三已之，無惋色。舊令尹之政，必以告新令尹，何如？子張問曰：令尹子文三事為令尹，無喜色，三已之，無惋色。舊令尹之政，必以告新令尹，何如？子張問曰：令尹子文三事為令尹，無喜色，三已之，無惋色。舊令尹之政，必以告新令尹，何如？子張問曰：令尹子文三事為令尹，無喜色，三已之，無惋色。舊令尹之政，必以告新令尹，何如？子張問曰：令尹子文三事為令尹，無喜色，三已之，無惋色。舊令尹之政，必以告新令尹，何如？子張問曰：令尹子文三事為令尹，無喜色，三已之，無惋色。舊令尹之政，必以告新令尹，何如？子張問曰：令尹子文三事為令尹，無喜色，三已之，無惋色。舊令尹之政，必以告新令尹，何如？子張問曰：令尹子文三事為令尹，無喜色，三已之，無惋色。舊令尹之政，必以告新令尹，何如？子張問曰：令尹子文三事為令尹，無喜色，三已之，無惋色。舊令尹之政，必以告新令尹，何如？